ভালো কথা মনে অয়, এরাই আল্লাহর ওলি। এরার সোহবতর মধ্যে থাকি থাকি আল্লাহ রাব্বুল আলামিনে আমরারে মউত অইবার তৌফিক দেউক, আল্লাহুম্মা আমিন। 2 নম্বর। 3 নম্বর আমার পয়েন্ট অইলো, মকসদ অইলো গিয়া, এই জমানার মধ্যে বড় কঠিন মুশকিল এক কাম অইলো গিয়া, আমরার যে বর্তমান জমানার বা আগামী যুগে আনেওয়ালা বাচ্চা আর বাচ্চিরারে সঠিকভাবে দ্বীনর রাস্তা দেখানি বড় কঠিন অইযায়। মাত বুঝা যার নি? কঠিন অইযায় গিয়া। আমার মাত আর 2 মিনিট। বাচ্চাইন্তরে সবাহি মক্তবর শিক্ষা, বচপনর সুবেহ, সকালে তারারে দ্বীনি সবাহি মক্তবর শিক্ষা শিক্ষিত আমরা করতাম, ডুয়েল মাল্টিপারপাস বানাইতাম। শুধুমাত্র Johnny Johnny yes papa, eating sugar no papa, telling lies no papa, open your mouth, হা হা হা। ইটা না, হাট্টিমা টিম টিম, তারা মাঠে পাড়ে ডিম, তাদের হারা দুটো শিং, তারা মাঠে পাড়ে ডিম। ওটা আমরা পড়া যে বলছেন, ইবা শিং আছে, ইবা ডিম দিলায়, ওটা আমরা পড়া। আর ও মাই পাপ্পা, হাই, আসসালামু আলাইকুম নাই, হে কয় হাই, আসসালামু আলাইকুম নাই, কয় wow, wonderful, wow, WOW, wow হয়, মাশাআল্লাহ হয় না। ইংলিশ শিখাইন, so many kind of language-এ বাচ্চারারে শিক্ষিত হয়, মগর তারে ইংলিশে তারে খায় না জানি, ওয়েস্টার্ন কালচারে খায় না জানি, আমেরিকান সিভিলাইজেশনে তারে খায় না জানি। দ্বীন ইসলামর মধ্যে ওলা বাচ্চা ইস্তেকামত করতো, স্ট্যান্ডিং পজিশন অইতো, আপনার ছেলে স্কয়ার বনতো, আলিম বনতো, হাফিজ বনতো, লগে টেট টিচার হোক না, লগে ইঞ্জিনিয়ার হোক না, লগে ওভারসিয়ার হোক না, লগে লয়ার হোক না, লগে বড় থিঙ্কার হোক না, ফিলোসফার হোক না, অ্যাস্ট্রোনমার হোক না, নিউরোলজিস্ট বনক না, হে বড় ডাক্তার হোক না, অসুবিধা নাই। আপনার ছেলে আলিম বনিয়া আমেরিকা গিয়া, লন্ডন গিয়া, ব্রিটেন গিয়া, সাউথ এশিয়ার মধ্যে গিয়া ইংলিশে কোরআন বুঝাইতে পারতো, কইন ইনশাআল্লাহ। ইনশাআল্লাহ। এবং মদিনা শরীফ সম্বন্ধে, নবীজি সম্বন্ধে ইংলিশে কইতে পারতো, Old Medina, oh my sweet Medina, I cannot forget you, dear Medina. সুবহানাল্লাহ। সুবহানাল্লাহ। সময় কম থাকার কারণে বাধ্য অইয়া আমারে হুকুম করছইন শেষ। ওমা আলাইনা ইল্লাল বালাগ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আমার লাগি দোয়া করবা, আমি করমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।